ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. އަހަ، ރަނގަޅަށް ކިޔަވާ ދެއްވާތި. ޝުކުރިއްޔާ ޒާހިދު. ޝުކުރިއްޔާ. އަހަރެން ކުރާނެ ކަންތައްތައް އެނގޭނީ އަހަރެންނަށް. ކިޔަވަން އޮންނާނެ އެހެން މީހުންނަށް ވެސް. ހާދަ ހެއްވާ އީސަ ވެސް. ނެގާ ސުޕުން ޒާހިދު. މީ ކާކުކަން އެނގޭނެ ކަމަށް ހީކުރަން. ރަނގަޅަށް އެނގިއްޖެ. ކިހިނެއްތޯ ހާލުކޮޅު؟ ހާލު އެހެންނު. ވަރަށް ރަނގަޅު. ކޯސް ކިހިނެއްތޯ؟ ދެން ވަރަށް ރަނގަޅު. ގޯހެއްނު. އިރާދަކުރެއްވިޔާ ކުރަން ދިޔަ ކަންތައްތައް ކުރެވުނު. ޚަދީޖާ ގުޅާ ނުލާނެ ކަމަށް ނިންމައިގެން މި ހުންނަނީ. ނޫން ނޫން. މާލެ އާދެވުނީމަ ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހިގެންނޭ މިއުޅެނީ. އެއީ؟ އެއީ ދެން ގޭތެރޭގެ މައްސަލަތައް ވެސް ބޮޑީ. ބައްޕަޔާ ދޮންމަންމަގެ ހާމިދު ނަސީމް ވެސް ވީ މަސްތުވާތަކެތީގެ މައްސަލާގަ ބަންދު ކުރެވިފަ. ދޮންމަންމަ ބައްޕަ ގާތުން ވަރިވެގެން ގޮސް އެ އުޅެނީ. ދެން ހުރީ އީސަ. އީސަގެ ވިސްނުމެއްގައި އަނބިމީހާއެކު ހަމަޖެހޭ ދިރިއުޅުމަކަށް ޚިޔާލެއް ކުރެވޭނެ ހެނެއް ހިޔެއްނުވޭ. އީސަ ދެންމެއަކު މިތަނުން އެ ދިޔައީ. އީސަ ބުނާ ގޮތުގަ ދިރިއުޅުމަކަށް ނުވިސްނަނީ ޚަދީޖާ. އީސަ ދެކޭ ގޮތުގަ އެހެން ވެސް ވެދާނެ. އަޅުގަނޑާ އީސަޔާ ދެމެދު ތައުލީމީ ރޮނގުން ކުރެވޭ ފިކުރުތަކުގަ ވެސް އުޑާ ބިމާހާ ތަފާތު އެބަހުރި. މައްސަލަތަކަށް ވިސްނާގޮތް ވަރަށް ތަފާތު. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަނތްބަކު އިންނަންޏާ އަނތްބެއްގެ އިޙްސާސްތައް ވެސް ދެނެގަންނަން ޖެހޭނެ. ދަރިން ތިބެންޏާ ދަރިންގެ އިޙްސާސްތައް ވެސް ދެނެގަންނަން ޖެހޭނެ. ކުރުކޮށް ބުނާނަމަ، އޭނާގެ ވަޒީފާގެ މަސްއޫލިއްޔަތު ވެސް، އަނބިދަރިންގެ މަސްއޫލިއްޔަތު ވެސް، ވާހަކަޔަކީ ތިމާ އުފުލަންޖެހޭ ހުރިހާ މަސްއޫލިއްޔަތެއް އުފުލަން ޖެހޭނެ. ނޫނީ އެކަމުގެ ގެއްލުން ގައުމަށް ފޯރާނެ. މިއީ އަޅުގަނޑުގެ ޚިޔާލަކީ. އީސަ ބުނީ ކޯހުގަ އައިފަހުން އަދި ޚަދީޖާ އޭނާއާ ވާހަކައެއް ނުދައްކައޭ. އެތެދެއްތަ؟ ދެންމެ މި ނަންގަތްހެން ވާނީ ޒާހިދު. އީސައަށް ހުރިހާ ކަމެއް ވެސް ފެންނާނީ ރަނގަޅަށް. އަޅުގަނޑު އުޅެފަ މިއައީ ނުލާހިކު މިނިވަން ޖައްވެއްގަ. ކޮންމެ ދުވަހަކު އަޅުގަނޑުގެ އަތުން ޚަރަދުކޮށްގެން އީސައާ ގުޅަނީ ކޮންމެސް ކަމެއްވެގެންކަން އޭނައަށް އިޙްސާސް ކުރެވެން ޖެހޭނެހެން ހީވަނީ. މިހާ ރީތިކޮށް ވާހަކަ ދައްކަ ދައްކަ ތިބެފަ އޭނަ ހިތަށް އެރީމަ ކުޑަގޮތަކަށް ދާ ވާހަކަ ބުނެލާފަ އޭނަ ޝައުގުވެރިވާ ކަމެއްގަ އުޅެ އުޅެފަ އޭނަ އެ އައީ. މިއީ ޒާހިދު މައްސަލަޔަކީ. އެކަމަކު މިހާރު މީ ކުރީގެ ޚަދީޖާއެއް ނޫނޭ. ބައްޕަމެން ބުނި ގޮތަށް ހަދައިން އުޅުނު ދުވަސްތައް މިހާރު ހިނގައްޖެ. މިހާރު އަޅުގަނޑަށް ރަނގަޅުވާނެ ކަމަށް ފެންނަ ގޮތްގޮތަށް ދީލާލާނެ. ޚަދީޖާ ބަދަލުވެފައިވާވަރު އަހަރެންނަށް ވެސް އެބަ ވިސްނޭ. ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ. މި ފޯނު ކޯލުގަވެސް އަހަރެންނަށް ވާހަކަ ދައްކާނެ ފުރުސަތެއް ނެތްހެން ހީވަނީ. އެހެން ދޯ؟ މި ގުޅާލީ ހަމަ ގުޅާ ނުލެވޭތީއޭ. ވަރަށް ސީރިއަސް ވާހަކައެއް އެހެން ފަހަރަކުން ބުނާނަން. މިހާރު މިދަނީ އެކުވެރި ކުދިންކޮޅަކާއެކު ޝޯއަކަށް ވަދެލަން ޓިކެޓެއް ނަގަން ވެގެންނޭ. ބާއި. އަހަރެން ހަމަ ހައިރާން ވެއްޖެ އީސައަށް ތިޔަ ވާހަކަޔާގެން އަހަންނާ ހަމަޔަށް އަންނަން ކެރުނީތީސް. އަހަންނަށް އީސައާ ނީނދެވުނުނަމަވެސް، މިހާތަނަށް އަހަރެންގެ ހިތުގަ އީސައަށްޓަކާ ޚާއްޞަ ގަދަރަކާ އިޙްތިރާމެއް ދެވިފަވޭ. އަދި އީސައަށް ސަޕޯޓްވެސް ކުރިން. އެކަމަކު މިރޭ އެނގިއްޖެ އީސައަކީވެސް ތިމާގެ ބޭނުންތައް ފުއްދުމަށްޓަކާ އެހެން މީހެއްގެ ކަރުގަ މަޅިޖަހަން ވެސް ފަހަށް ނުޖެހޭނެ މީހެއްކަން. ވަރަށް ސަކަރާތް ވާހަކައެއްތާ މި ދެކެވުނީ ދޯ؟ ނޫން ނޫން. އީސަގެ އަމިއްލަ އެދުމުގެ ކުރިމަތީގަ ތީ ހަމަ ރަނގަޅު ވާހަކަ. އެކަމަކު، އަހަންނަށް ކުރެވުނު އިޙްސާސް އަހަރެން މި ބުނީ. އަހަރެންގެ ހިތަށް ކުޑަކޮށްވެސް ވަދެފައެއްނެތް މުހައްމާގެ އަބްދުލަށްޓަކާ އީސަ އަހަރެން ގާތަށް އަތުވެދާނެ ކަމަކަށް. ބުނަންތަ އީސާ؟ ފައިސާ ހުއްޓަސް މީހަކާ އިނދެވޭކަށް ނެތް. މީހަކު ރީތިވިޔަސް އިނދެވޭކަށް ނެތް. ތައުލީމު ހުއްޓަކަސް އިނދެވޭކަށް ނެތް. ހަޔާތުގެ ބައިވެރިޔަކަށް މީހަކު ޚިޔާލު ކުރުމުގެ ކުރިން ތެލަސީމިއާ ޓެސްޓު ކުރާހެން ގޮތެއް ފޮތެއް ހުރިތޯވެސް ޓެސްޓު ކުރަން އެބަޖެހޭ. މީ އަހަރެންގެ ޚިޔާލު. އީސައަށް އާފިޔާ މާފްކޮށްދީފާނަންތަ؟ މާފްކުރޭ އާފިޔާ. މާފްކުރޭ އާފިޔާ. މިއީ ޕޯލްއާ އަޅުގަނޑުގެ ކެއުން. ބައްޕަ ދުރުވެ ކެއުން ބައްލަވަން. ޕޯލްގެ ގޭގަ ހުރެވުނު ދުވަސްކޮޅަކީ ވަރަށް މަޖާ އުފާވެރި ދުވަސްކޮޅެއް. އަޅުގަނޑުމެން ދެމީހުންނަށް އެންމެ މީރު ކެއުން މީ. ފައްޓަވަންވީނު. އީސަ ކޮބާތަ؟ އީސަ މިހާރު ހާދަ ދުރެއްގަ އުޅޭހެން ހީވޭ. އައްދެ، ހާދަ ހޫނޭ. ދެން އަތަކުން ނޫން. އުލާ ސަމްސަލުން ކޭން ބައްލަވާނީ. ކުމާރީ، ތުވާލި ގެނެސްދީބަލަ، މި އެއްޗެތި ފުހެލަން. މީގެ ފަހުން ނުވާނެ އަތުން ކޭން ބައްލަވާގެނެއް. ފުރިހަމަ ރީތި ޒަމާނީ ގޮތްތަކަށް ބަދަލުވާން ދަސްކުރަން ޖެހޭނެ. އެއީ ހަގީގީ ކުރިއެރުމަކީ. މީ ކޮންކަހަލަ ކެއުމެއް؟ ވައިރަސް؟ މާބޮޑަށް ބަނޑުހައިވީތަ ގޮވަން ފެށީ؟ ކުމާރީ، ވައިރަހަށްވެސް މީގެން އެތިކޮޅެއް ދީބަލަ. ޕޯލް އަޅުގަނޑަށްވެސް މި ކެއުން ތައާރަފްކޮށް ނުދޭއިރު އަޅުގަނޑަކަށްވެސް އެހާ މީރެއް ނޫނޭ. ރަހަ ބައްލަވާލައްވާ، ރަހަ ބައްލަވާލައްވާ، މީރުވާނެ. މި ކެއުމަށްވެސް ހޭނިލެއްވީމަ ހަމަ ރަނގަޅުވާނެ. ބައްޕަ ހާދަ ފޫހި ގޮތަކަށް ތީންނަވަނީ. މުސްތަގްބަލް އަލި ނޫންކަމަށް ފެންނާތީ ބައްޕައަށް ފިކުރު ކުރެވެނީ. އެހެންތޯ؟ މުސްތަގްބަލާ މެދު އެވަރަށް ނުވިސްނަވާ. އަޅުގަނޑުމެންނަށް ކިޔަވާދެއްވި ތަޖްރިބާކާރުން ބުނަނީ އެކަމެއް ކުރިމަތި ނުވަނީސް ކަމެއް ވެދާނެ ކަމަށް ފިކުރު ނުކުރުމަށް. އަންނަ ބަދަލަކާ އެއްގޮތަށް ބަދަލުވަމުން ދާންވީ ކަމަށް. އޭރުން ހިތްހަމަ ނުޖެހުމެއް ނޯންނާނެ ކަމަށް. ހިތްހަމަ ނުޖެހުމާ ކުރިމަތިލާން ޖެހެނީ ފެތިފަ ތިބޭ ބައްޓަމަށް އަބަދު ކަންތައްތައް ގެންދަން އުޅޭތީ ކަމަށް ތަޖްރިބާކާރުން ބުނުން. ހުއްޓާލާ، ހުއްޓާލާ. ކީއްތޯ ވީ؟ މީ ގޯސް ވާހަކައެއްތޯ؟ ދެން އެބޮތް ގޮތެއް. އަޅުގަނޑަކީ އަންހެނަކަށް ވިޔަސް، ބައްޕަ ގަބޫލު ކުރައްވަންވީ އަޅުގަނޑަކީ ބައްޕަޔާއެކު ބައްޕަ ހިންގަވާ ވިޔަފާރިތަކުގަ ބައިވެރި ވެވިދާނެ ކުއްޖެއް ކަމަށް. އަޅުގަނޑު މިހިރީ ތައްޔާރަށް. ޕޯލް ބޭނުންވޭ ފުރުސަތު ލިބިއްޖިއްޔާ މާލޭގަ މަސައްކަތެއް ފަށަން ވެސް. އަޅުގަނޑު ހަމަ އިޝާރާތެއް ކޮށްލަން އޮތީ. ޕޯލް އަންނާނެ. މިހާރު އީސަޔާ ޚަދީޖާ ގުޅުމެއް ނެތީތަ؟ ތިކަހަލަ ވާހަކަ ދެއްކެވުން ހުއްޓާލައްވާ ބައްޕާ. އަޅުގަނޑާ އީސަޔާ ދޭތެރޭ ކަންތައްތައް އަޅުގަނޑުމެން ހަމަޖައްސާނަން. މިހާރު ދެން އަޅުގަނޑަކީ ކުޑަކުއްޖެއް ނޫން ކަމަށް ބައްޕަ ބެއްލެވީމަ އެކަން އެ ނިމުނީ. ތިހިރަ އުޅެނީ އީސަ. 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 އާދެ ސައިބޯން. ޚަދީޖާ، އަހަރެން މިއުޅެނީ އަތޮޅަށް ފުރަން ވެގެން. ދެ ދުވަހެއް ފަހުން ފުރާނަން. ޚަދީޖާ ދާން ބޭނުމިއްޔާ ދެވިދާނެ. ޚަދީޖާ މިދުވަސްކޮޅު ކިހިނެއް ދާނީ؟ ފޯނު ވަނީއޭ. އަންނަން. އިހަކަށް ދުވަހު އެހީ ކޯސް ނިންމާފަ. ސަރުކާރުގެ ވަޒީފާސް އަދި ލިބުނީއަކީ ނޫން. ބައްޕަގެ ރުހުމުގެ ދުވަހަކުވެސް ޚަދީޖާ ގޮވައިގެން އަޅުގަނޑަކަށް ނުދެވޭނެ. ދެން މައްސަލައެއް ނެތް. އަޅުގަނޑު އެކަނި ހިނގައިދާނަން. ކޮންމެ ފަދަ ގުރުބާނެއް ވެގެން ނަމަވެސް އަޅުގަނޑުވެސް ބޭނުން މިފަހަރު އަތޮޅުގެ ގޮނޑި. ޚަދީޖާގެ މައްސަލައެއް ނެތިއްޔާ މިހާރު އަހަރެންގެ މައްސަލައެއް ނެތް. އެހެން ނޫނަސް ދެންމެވެސް ޚަދީޖާ ބުނެފި އަހަރެމެންނަކީ ކުޑަކުދިން ކަމަށް ނުދެކޭށޭ. މިއިން އެނގޭ އެއްޗަކީ ޚަދީޖާވެސް އަހަރެން ބުންޏަސް ބަހެއް ގަބޫލު ނުކުރާނެކަން. ކަންކަން ކުރަން މި ޖެހެނީ އެކަނިމާ އެކަނި. އެންމެ ކުޑަމިނުން އަނބިމީހާގެ އެއްބާރުލުން ވެސް ނުލިބޭ. އެކަމަކު ކަމެއް ކޮށްގެން ރީތި ނަމެއް ލިބިއްޖިއްޔާ ހުރިހާ އެންމެންނަށް ވެސް އެ ރީއްޗެއް އޮންނާނެ. އަވަހަށް ފަށަން އުޅޭ އީސަ. ޚަދީޖާ އޮސްޓްރޭލިޔާގަ ހުރި ގޭގަ އެންމެ ގިނައިން ކާ ކެއުމަކީ މިއީޔޯލަ. މާ މީރު ކެއުމެކޯ މީ. ކެވޭނީ ފެންވަރާލައިގެން. ވަރަށް ބޮޑު ވާހަކައެއްވެސް އީސަ ގާތު ބުނެވިފަ އެބައޮތް. ކަށީގެ ޑޮކްޓަރަކަށް ފައިދައްކަން އަންނަ ވާހަކަ ދައްކާފަ މުހައްމަދު އަބްދުﷲގެ ވެސް ޚަބަރެއް ނެތް. ގޯތިދޭ ރަށްރަށުން ބިން ނަގާހެން ކުއްޔަށް ހިފާފަ ތަނެއް ހަދާފަ. އޭނަ ހެރީ ހަމަ ރަށުގަ. ކޮންކަހަލަ މީހެއްތަ އެއީ؟ ހަށިގަނޑަށްވުރެވެސް ބޮޑަށް އޭނަވެސް މިދުވަސްކޮޅު ބަލާނީ ކުރިއަށް އޮތް 5 އަހަރަށް. އޭނަގެ ދީލަތިކަމުގެ ވާހަކަވެސް މިދުވަސްކޮޅު ނުދެއްކިއްޔާ ރަނގަޅުވާނެ. ޓީޝާޓް ބެހުން މިހާރު އޭނަގެ ކަމަކީ. އެކަމަކު އޭނަވެސް އެކަމަށްވުރެ ބޮޑަށް އާފިޔާ ބޭނުންކަމަށް އަޑުއަރުވައިގެން އުޅެނީ. އޭ އީސާ، ކަލޭގެ ތިޔަ މަސައްކަތަށް ބައްޕައަށް ވަރަށް ބޮޑު އެހީއެއް ވެވިދާނެ. ބައްޕައެއް؟ ބައްޕަ އަޅުގަނޑަށް މިކަމުގަ އެހީވެ ދެއްވަން؟ ކީއްތަވީ؟ ނުވާނެ. ނުވާނެ، ގަބޫލެއް ނުކުރާނެ. މި ވާހަކަ އިހަށް އަޑުއަހާބަލަ. ހިނގާ މުހައްމާގެ އަބްދުﷲ ޝަރީއަތަށް ގެނެސްގެން ތަޅުވާލަން. ބައްޕައަށް ފެންނަނީ އެގްރިމެންޓް ބާތިލް ކުރެވޭނެ ގޮތެއް އޮތްތޯ ބަލާފަ، އެގްރިމެންޓް ބާތިލް ކުރަން ހުށަހަޅަން. އޭރުން އޭނާއަށް ތި ކަމަކާ އުޅެވޭލެއް ހަމަ ގައިމުވެސް ކުޑަވާނެ. ކީއްތަވީ؟ ރަނގަޅު ޚިޔާލެއް ނޫންތަ މީކީ؟ ޚިޔާލު ރަނގަޅު ދޯ؟ ޝަރީއަތަށް ދާން ބައްޕައަށް ފެންނަނީ. ތަޅުވާލައިގެން ތަންކޮޅެއް ލިބޭގޮތް ވެއްޖިއްޔާ އެއްދޮނުގަ ދެބުޅި ޖެހުނީ. ބައްޕަޔަސް ފައިދާ، އީސަޔަށް ވެސް ފައިދާ، އަހަރެމެން އެންމެނަށް ވެސް ފައިދާ. އެކަމަކު ދެން އަހަރެމެން ހާދަ އަމިއްލަ އެދުން ބޮޑު ބަޔަކަށޭ މިވަނީ ދޯ؟ އަމިއްލަ އެދުން އެކަންޏެއް ނޫން. އެއްކޮޅުން ކަންކަން ރަނގަޅުކުރާ ބަޔަކަށް ވާން ވިސްނާއިރު އަނެއްކޮޅުން އެކަހަލަ ހުރިހާ ކަމަކަށް. ތިހާވަރަށް ނުވިސްނާ ދަރިފުޅާ. ޒަމާން ބަދަލުވެގެން ދާއިރު ދުނިޔޭގަ ހުރިހާ ކަމެއް ވެސް ހަމަޖެހެމުން މިދަނީ ވިޔާނުދާ ކަންތައްތަކެއްގެ ތެރެއިން ކަންކަން ލިބިގަންނަން ޖެހޭ ކަހަލަ ގޮތަކަށް. އެހެންވީއިރު. އާފިޔާޔާ ޒާހިދު ގާތުވެސް ތިކަހަލަ މައްސަލައެއްގަ އަޅުގަނޑު މިހިރީ ވިޔާނުދާ މީހަކަށް ވެފަ. ދެން އަނެއްކާ ތިކަމުގެ ތެރެއަށް. އަހަރެން ކޮންމެ ގޮތަކުން ވެސް މުހައްމާގެ އަބްދުﷲ ގާތުން އޭނާޔަށް އެގްރިމެންޓް ކޮށްދިން ބައި އަތުލެވޭތޯ ބަލާނަން. އޭނާއަށް ލާހިކެއް ނޫން ދެން މިތާކު އުޅޭކަށް. އެނގިދާނެތާ؟ ތީ ދެން ބައްޕަގެ ކަމެއް. އަޅުގަނޑު ބުނަންދެން ކުޑަކޮށް މަޑުކޮށްލަދެވިފާނެތޯ؟ ކުޑަކޮށް ވިސްނާލަން. ޚަދީޖާ ކޮބާތަ؟ ފޯނެއްގަ ޖެހިއްޖިއްޔާ އޭނާއަށް ނޭނގޭނެ ބާއްވާކަށް. ކުމާރީ! ކުމާރީ! ޚަދީޖާ ގާތު ބުނޭ އަވަހަށް އަންނާށޭ. އަޅުގަނޑު ކާނީ ފެންވަރައިގެން. އަންނާނަން ފެންވަރައިގެން. ބައްޕާ، ވަރަށް ބޮޑަށް ލަސްވެއްޖެ ދެއްތޯ؟ ޒާހިދާ ފޯނުން ވާހަކަ ދައްކާލީ. ތީވެސް ވަރުގަދަ ޒާހިދެއް. އަންހެނުންނާ ދަރިންކޮޅު އިންޑިޔާ ފޮނުވާލާފަ، މީނަ އިނދެ ވަރިކުރިފުޅު ގެޔަށް ގެނެސްގެން މިހާރު އެއުޅެނީ. އެކަމަކާ ހެދި އޭނާގެ މަންމަ އިންނަނީ ގެއިން ނުކުމެގެން ގޮސް މީހެއްގެ ގޭގަ. މީހުންގެ އަމިއްލަ ކަންތައްތަކާ ބެހިލައްވާ އެއްޗެއް ނޫން. ޒާހިދާ ތި ވާހަކަ ދައްކާ ގޮތަށް ވާހަކަ ދެއްކުން ޚަދީޖާ ވާނީ ހުއްޓާލަން. އެ ދެން އެވަރު ކަމެއްތަ؟ ޒާހިދާ ވާހަކަ ދައްކާ ގުޅި ރައްޓެހިވާ މީހުން އޭނާއާ ރައްޓެހިކަން އެ ބާއްވަނީ އޭނަ ރަނގަޅުވީމަކާ ނޫންތަ؟ އެހެން ނޫނަސް ދެން އަޅުގަނޑަށް ތިކަހަލަ އަމުރުކުރެއްވުން ބައްޕަ ހުއްޓާލައްވާ. ބައްޕަ ދަންނަމޭ. ޒާހިދާ ގިނައިން ވާހަކަ ދައްކާ ދުވަސްވަރު އީސަޔާ ދޭތެރޭ ޚަދީޖާއަކަށް ރަނގަޅެއް ނުވެވޭނެ. ބައްޕަޔަކަށް އެނގިއެއް ނުލައްވާނެ އަޅުގަނޑާ އީސަޔާ ދޭތެރޭ މައްސަލަ ޖެހޭ ގޮތެއް. އީސަޔާ ހެދި އަޅުގަނޑާ އީސަޔާ ދޭތެރޭ މައްސަލަ ޖެހެނީ. ދެންމެވެސް އައިސް ފުރަތަމަވެސް އެބުނި ވާހަކަޔަކީ ތިމަންނާ މިއުޅެނީ ފުރާށޭ. ދާން ބޭނުމިއްޔާ ތައްޔާރުވާށޭ. މީތަ ހަމަޖެހޭ ދެމަފިރިންގެ މެދުގަ ވާހަކަ ދައްކަން ޖެހޭ ގޮތަކީ؟ ފުރަތަމަވެސް އަމުރު. އިތުރު ވާހަކައެއް ނެތް. ޒާހިދާއެކު ތިބާއްވާ ގުޅުން ބާއްވާ ކަމަށް ވަންޏާ، ޚަދީޖާ ކިތަންމެ ރަނގަޅަށް ކިޔަވައިގެން ހުއްޓަސް މިގެއިން ޖެހެނީ ނުކުންނަން. އީސަޔާއެކު ސުލްހަވެރި އުޅުމެއް އުޅެން ޚަދީޖާއަށް ޖެހޭނީ. އެނގިއްޖެތަ؟ އެނގިއްޖެ. މަންމަ ގާތަށް ޒާހިދު ނާދޭ. އެހެން ނަހަދާ މަންމާ. އެހެނެއް ނޫން. އާފިޔާ އެގެއިން ނެރޭ. އޭރުން އަހަރެން ހިނގާދާނަން. އަހަރެންގެ ދަރިއެއް އާފިޔާ ގާތުގަ އެހެރީ. މާހިދަށް ވެސް މިހާރު ހުރިހާ އެއްޗެއް އިނގޭ. އަހަންނަކަށް ނުކެރޭނެ ދެން އެ ދެމައިން ގެއިން ބޭރަށްލާކަށެއް. އެހެންވިއްޔާ ދެން ނެތެއްނުން ތިކަމެއް ވާކަށް. އަހަރެންގެ ވާހަކަ އަހަރެން މި ބުނީ. އާފިޔާ އެގޮތަށް ބާންދާފަ އިނދެ އަހަންނެއް ދެނެއް އެގެޔަކަށް ނުދާނަން. ކޮންމެ ކަމެއްގަ ޒާހިދު އުޅެނީ ޒާހިދުގެ ބަސް ގަދަކުރަން. އެހެނެއްވެސް އަބަދަކު ނުވާނެ. ވަރަށް ދެރަ. މަންމަވެސް ދެރަވޭ. ކުރާނެ ކަމެއް ނެތް އެކަމަކު. މާހިދާ ހެދި ޒާހިދަށް އާފިޔާ ފޮނުވާލެވޭކަށް ނެތް. ސަމީރާއަށް އެނގިދާނެތީ އިނދެވޭކަށްވެސް ނެތް. އިނިއްޔާ ދާނަންތަ މަންމާ؟ އޭރުން ދެން އަނެއްކާވެސް ގެޔަށް ގޮސް އުޅެވޭތޯ ބަލާފާނަން. އެކަމަކު ސަމީރާއަށްވުރެވެސް ޒީލަ ގަދަވާނެހެން ހީވަނީ. ސަމީރާ ވިއްޔާ އެ ގޮވާ އެއްޗެއް ގޮވާލާފަ އެކަން އަލުން އޭނަ ހަނދާން ނައްތާލަފާނެ. އާފިޔާ ނުވާނެ އެހެންނެއް. އޭނައަށް ބާރު ފޯރުވެން އޮތްކަމަކަށް ވިއްޔާ ބާރުވެސް ފޯރުވާނެ. ކަންކަމާވެސް ބެހޭނެ. މަންމަ އަންނާނަން ދޯ؟ އާފިޔާ އަހަރެން އިނދެފިއްޔާ. ދެން ދޭ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެރަވި. ކޮންކަމަކަށް؟ މާހިދު ސްކޫލަށް ލާފަ ކޮންމެ ދުވަހަކުވެސް މިގަޑީގަ އަޅުގަނޑު އަންނަންތޯ ހީވެދޭ. މާހިދު ކަންތައްތައް ރަނގަޅަށް އާފިޔާ ބަލަހައްޓާ. ކުޑަކުދިންނާ މެދު ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން އަހަރެން ބޭނުން ގޮތަށް މިއަދު އެކުދިން ބޮޑުކުރެވޭނެ. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މާހިދަކަށް ފަރުވާކުޑައެއް ނުކުރާނަން. އެކަމަކު. ކިހިނެއްވީ؟ ތިހާ ބުރަކޮށް އެކަނިމާއެކަނި އަބަދު އުޅުއްވަން ގަސްތު ކުރައްވާތީ. މާދަމާ ހެނދުނު އަންނާތި އިނގޭ މާހިދު ގޮވައިގެން. ކިހިނެއްވީ؟ އުފާވެރި ޚަބަރެއް ލިބުނީތީ. މާހިދުވެސް ވަރަށް އުފާވާނެ. ދެން ދޭ. މާދަމާ އަންނައިރު ރަނގަޅު ކާއެއްޗެއް ގެންނަންވާނެ އިނގޭ. ސަމީރާގެ ފޯނެއްކަން ނޭނގެ. ދެން އަވަހަށް ދޭ. އަޅުގަނޑު ފޯން ނަގަންތޯ؟ ތީ ދެން ކޮންކަމެއް؟ އަވަހަށް ދޭ، ދޭ، ދޭ. ހެލޯ. ހާދަ ހާސްވެފަ. ހާދަ އިރަކުންނޭ ފޯނު ނެގީ. ރަނގަޅު ގަޑިއެއްގަ ނޫން ކަންނޭނގެ މި ގުޅުނީ ދޯ؟ ކޮއްކޮމެންނޭ. ބޭރުން ކޯލެއް ނަގައިގެން މިވަނީ. ގަންނާނެ އެއްޗެއް ނެތިއްޔާ ދެން ނުކުމެލާ އިނގޭ. ވަރަށް ރަނގަޅު ނުކުމެލޭ މިހާރު. ސަމީރާ މަޑުކޮށްލާތި އިނގޭ. ކޮއްކޮމެންނޭ. ދެން ދޭ. އާދޭސްކޮށް މި ބުނީ މިގަޑީގަ ދެން ނާންނާތި. އެސޮރު ގެންނަ ގަޑިވެސް އެ ޖެހެނީ. ދޭ، ދޭ. ފާޑެއްގެ އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކާ ވަދެގެން އުޅޭތީ މިވަނީ. އެކުދިން މިހާރު ބޭރުކޮށްލައިފި. ކިހާ ވަގުތެއް މި ގެއްލުނީ؟ އެއީ އާފިޔާ ގަޑެއް ނޫންތަ؟ މިވެސް އާފިޔާ ގަޑެއް ނޫންތަ؟ މަލާމާތް ކުރާނެ ކަމެއް ނެތް. ކޮބާ، ޑޮލަރުކޮޅު ލިބިއްޖެތަ؟ 800 ލިބުނު. ގޭގެ ކުލިވެސް ދައްކައިފިން. އަހަރެންގެ ހިއްސާތަކަށް ވެސް މިފަހަރު ބޭންކުން ވަރަށް ރަނގަޅު އަދަދެއް ލިބިއްޖެ އިނގޭ. ދެން ރަނގަޅުތާ ދޯ؟ އިތުރު ކަމެއް ވޭތަ؟ އަހާ، ދެން ވަކި ކަމެއް ނެތް. އެކަމަކު ބުނަންތަ ޒާހިދު؟ ލާނެތްކަމެއް ހުރި ދެ ކުދިން މިތިބީ. މާޖިދު ވެސް މިހާރު ހަމަ އެހާ ލާނެތް. ބުނަން، ވިޔާނުދާ މަގަކުން ދޭތޯ ވަރަށް ރަނގަޅަށް ބަލަންވާނެ. ރަނގަޅަށް ބަލަހައްޓާތި. ޚާއްޞަކޮށް މި ޑްރަގު ކަންތައްތަކަށް ސަމާލުކަން ދޭންވާނެ. މިހާރު ކޮބާ އެމީހުން؟ ހާޝިމް އެބަހުރި އަޅުގަނޑު ގާތު. ބައްޕަޔާ ބައްދަލުކޮށްލަން ވެސް ބޭނުމޯ. މާޖިދު ވީ ސްކޫލްގަ. ދެން ގެނޭ އަހަރެން އަތަށް. ހާޝިމްތަ؟ ލައްބަ، އަޅުގަނޑު. ކިޔެވުން ކިހިނެއް؟ ވަރަށް މަސައްކަތް ކުރަން އެބަ. ބޭބެއަށް ވަރަށް ބޮޑު ކާމިޔާބެއް ލިބިގެންނޭ އުޅެނީ. އެއީ؟ ބޭބެގެ ކުރެހުމެއް އެއްވަނައަށް ގޮސްގެންނޭ. ކޯޗެއް ބޭބެ ކުރެހީ؟ ބޭބެ ކުރެހީ ބޮޑު ކޯސްޓު ކިރު ހުސްކުރި ދަޅަކަށް ލާފަ، މޫދަށް އެއްލާލާފަ ކުއްޖާ ހޮވައިގެން އެ ޚަބަރު ރޭޑިއޯއިން އަޑުއަހާފަ، އެ ކުއްޖާގެ މަންމަޔާ އެކަން ސިއްރުކޮށްދިން މީހުންގެ މޫނުމަތި ހުންނާނެ ގޮތް. މިއީ ވަރަށް މޮޅު ކުރެހުމެއް. ބައްޕަވެސް ބައްލަވާލައްވަން ވާނެ. ކޮންދުވަހަކުން ބައްޕައަށް ފެންނާނީ؟ ބޭބެ ބުނި ވަރަށް އަވަހަށް ފޮނުވަދޭނަމޭ. ދެން އަޅުގަނޑަށް ވެސް ކަމެއް ކޮށްދޭން ވެއްޖެ. އެ ކޮންކަމެއް؟ ކޮޓަރީގަ އޮތް ފޮޓޯ އަލްބަމް އަޅުގަނޑުމެންނަށް ފޮނުވާދެއްވަން ވެއްޖެ. ދެން އެ ބާއްވާ ގޭގަ. މާލެ އައިސް ބަލަން އޮންނާނު. ވަރަށް ބޮޑު ބޭނުމަކު. ދެން އެހެންވީ ވަރަށް އަވަހަށް އެބަ ފޮނުވައިދެން އިނގޭ އިރާދަކުރެއްވިއްޔާ. ދެން ބޭބެ ބައްޕަގެ މަރުޙަބާއާ ހެދުންތަ؟ ލައްބަ. އަޅުގަނޑުމެންގެ ސަލާމް މާމަޔަށް އިނގޭތަ؟ އާ. ބާއްވަނީ. ހާޝިމް. ހާޝިމް، ނިދަނީތަ؟ ނޫނޭ. ކީއްތަވީ؟ މަންމަ ކަމެއް ފައްޓައިފިއޭ. ނުދެނެ ހުރިންތަ؟ ބުނެ، ބުނެ. ކޮންކަމެއް؟ ކޮންކަމެއް؟ ދެންމެއަކު ދޮރު ހުޅުވާލިއިރު ފާޑެއްގެ އަންހެނެއް އެބައިން ކޮޓަރީގަ. އިހަށްދުވަހު މަށަށްވެސް ތިމީހަކާ ދިމާވެއްޖެ. ކިހިނެއްތަ މަންމަވެސް އެ ހަދަނީ؟ އަހަރުމެންނަށް ރަނގަޅު ގޮތްތަކޭ ކިޔާފަ ކަންކަމަށް ނަސޭހަތް ދީފަ. ބޭބެ ދެނެހުރިންތަ މަންމަ އެ ކުރާ ކަމެއް؟ ބޭބެއަށް ދޮރު ހުޅުވާލެވުނުއިރު މަންމަގެ އަތް ބަލާލާފަ ފާޑެއްގެ އެއްޗެހިތަކެއް އެބަ ކިޔާ. މިޒަމާނުގެ ފާޑުގެ މީހަކު ދައްކާ ވާހަކަ ގަބޫލުކުރަން ވެއްޖެޔާ މީހާ ދުނިޔެ މުޅިން ގެއްލި ހަލާކުވެދާނެ. މުސްތަގުބަލު ބުނެދެނިއްޔޯ. މުސްތަގުބަލު އެގޮތަށް ބުނެދޭން އެނގޭ މީހަކަށް ކީއްވެބާ އޭނާގެ މުސްތަގުބަލު ރަނގަޅު ކުރަން ނޭނގި އުޅެނީ؟ ތިބުނާހެން އެ އެ އަންހެން މީހާ މަންމަގެ އަތުން ލާރިކޮޅެއްވެސް އަތުލާނެ. އެކަމަކު އަހަރެމެންނަށް ފުޓުބޯޅަ ބޫޓެއް ގަނެދޭން ވީމަ. ޔަޤީނޭ، އެމީހަކަށް އަތްދައްކާގެން އަހަރެމެންގެ އާއިލާ މެދުގަ ހަމަނުޖެހުންކަން އުފެދޭނެ. އާ، ބުނެފާނެ. ބުނެފާނެ ކަލޭގެ ދޮށީދަރި އެއީ ކަލެއަށް ވަރަށް ގޯސްވާނެ މީހެކޭ. އޭނާ ބޮޑުވެގެން ކަލެއަށް ވަރަށް އިހާނަތްތެރިކޮށް ހިތާނެ. ކަލޭގެ ދެވަނަ ދަރިފުޅަކީ ވަރަށް ރަނގަޅު ކުއްޖެކޭ. އޭނަޔަށް މިވެނި ކަހަލަ، މިވެނި ކަހަލަ ކަންތައްތަކެއް ލިބޭނެ. ދެން ވާނީ ކިހިނެއް؟ ބޭބެ ނިކަން ބުނެބެ. މިކަހަލަ ވާހަކަތަކެއް މަންމަ ގަބޫލުކޮށްފިއްޔާ، އަހަރެމެންގެ މެދުގަ ފަރަގުތަކެއް ނުގެންގުޅެވިދާނެތަ؟ ގަބޫލު ކޮށްފިއްޔާއެއް ނޫން. ގަބޫލު ކުރާނެ. ގަބޫލު ކުރާތީތާ އެކަހަލަ މީހަކު ލައްވާ ކަންތައްތައް އެ ކުރަނީ. ރަނގަޅަށް ވިއްޔާ ބައްޕަޔާ ދޭތެރޭ މަންމަގެ ޝައްކުތައް އެއްދުވަހުން އަނެއް ދުވަހަށް ބޮޑުވަމުން ދާނެ. ހިނގާބަ އެ ކޮޓަރިއަށް ވަންނަމާ. ވަދެ ކޮންމެސް އެއްޗެކޭ ކިޔާގަނެގެން އެކަމަށް ހުރަސްއަޅާނެ. ތީ މޮޅު ޚިޔާލެއް. އެކަމަކު ރުޅިއަތުވެދާނެ. މިއޮތީ އަނެއްކާ އަނެއް ކަންތައް. ރާއްޖެއިން އައިސް ހުރި ނޫސްތައް ބަލާފިންތަ؟ އޮހޮ. އޮހޮ. ބަލާބެ. ދެކެފީމޭ. ޖަޕާނު މީހުންނަށް ވެސް މާކެޓު އިސްތިހާރު ކުރާނެ އުކުޅުތައް ވެސް ހުސްވެއްޖެހެން ހީވަނީ. ކޮންމެ ބަޔަކު ވެސް އަހަރުމެންގެ ދީނަށް. އަހަރުމެންނަށް މިވަރަށް ކަންކަން ވިސްނޭއިރު، އަހަރުމެން ހީކުރަނީ އަހަރުމެންނަށްވުރެ ބޮޑެތި މީހުންނަށް މަންމަމެންނަށް މިއަށްވުރެ ބޮޑަށް ކަންކަން ވިސްނޭނެ ކަމަށް. ތިބުނާހެން. އެކަމަކު އެމީހުން ކުރާ ދޯހަޅި ކަންތައްތައް މީ އަހަރުމެންނަށޭ މި ފެންނަނީ. ބޭބެ، ހިނގާ މިކަމާ މަންމަޔާ ރަނގަޅަށް ވާހަކަ ދައްކަން. ވަރިހަމަ ރުޅިއަޔަސް. ބައްޕައަށް ވެސް އަންގާނަން. އަހަރުމެން ދެމީހުން ދާނީ ދޯ ފޯނު ކުރަން ވެސް. ބޭބެ ކުރެހުން ވެސް އަވަހަށް ބައްޕައަށް ފޮނުވަން ވާނެ. ދޯ؟ ހިނގާ ދަމާ.